तो गाइस, मुई लगी प्रकाश हेम्ब्रम। तो नागाकाटा के किंग लगी और मोर YouTube channel king बोल के है। और तो गाइस, তোদেরকে আমাদের চ্যানেল মে স্বাগত করি। আর আজি একটা গুরুত্বপূর্ণ কথা লেগে আসলি, তোরা মন ধ্যান দে के सुनबी। আজি कुछ प्रेम कहानी के बात लेके আসি ही। আর आजकल के डेट में প্যার ভালপোয়া এরকম একটা ইনস্টাগ্রাম কে রিল রকম হয়ে গেলে হে, যাতে চেঞ্জ করলে মানে রিল একটা বানালে এটা ভাল না লাগে, এটা দেখলে ভাল না লাগে। এসন আজকাল के ভালপোয়া হয়ে যায়। आगे दिन के ভালপোয়া কি कर रहे, शाहजहां ने ताजमहल बनाए रहे मुमताज महल करने, ওরকম ভালপোয়া रहे आगे दिन। আগে আজকাল के ভালপোয়া কিরকম হলে জানলে তোরা সবাই কই, জিন্দগি মে সবাই একরকম নাই থাকালা, সবাই সব বেলেগ বেলেগ রকম থাকালা। जिंदगी में काको भी भरोसा করতে নাই পারি, একদিন के परी লাগে, একদিন के उड़ के चल जाए उतर से। आजकल के छोरा मान के बहुत छोड़ा गिला के बहुत छोड़ी गिला ठगेला, बहुत गाछ भी ले जाला छोड़ा गिला से। आजकल के छोड़ी गिला কি করলা, मोर से অলপ বেছি অলপ ভাল দেখি পালে ওখানে চল जाला। ऐसन भी आহে आजकल के डेट में, ছোৱালী মই দেখলি হে আর ওরকম চলতে আহে। আজকাল के डेट में সঁচা ভাল পোৱা বৰা বস্তুটা হেৰাই গেলে। আজি তুই কাকো সঁচা ভাল পাতে আহি ন, আৰু ও তোকে উतना ভাল ভাল নাই পাইলা, মানে ও সিস্টেম হয়ে গেলে তুই কাকো। তো গাইস, তুই কাকো বা ভাল পাতে আহি ন, দিল से একদম জানো জান से দিল জান से কাকো ভাল পাইলা ন, তো ও তোকে কি করলা, ইগনোর করলা। তো তুই তখন কি করব লাগে? তুই ঘুরাকে ইগনোর করে দিব লাগে, কারণ ওরকম ছবি লাগে যে छोड़ দিব লাগে। আজকাল के डेट में কেউ সঁচা ভাল নাই পাইলা। আজকাল ছবড়িগিলা, কিছুমান ছবড়িগিলা, কিছুমানকে বলি, মানে সবাইকে নাই বলি। সবাইকে বলে মোরও কেসটা বেয়া হয়ে যাবে, তো সেইকাৰণে সবাইকে বলা আগে মোক সোচতে লাগালা। কিছুমানকেহে বলি মোক। কিছুমান ছকৰি আহে যে ছোৱালী ল'ৰা আদমিবিলাকে বহুত ইগনোৰ কৰালা, বহুত ব্ৰেকআপ কৰালা আৰু একটা বয়ফ্রেন্ড রাখি নাই রাখলা ন। ছোৱালীগিলা বহুত চার পাঁচ ছটা 12 দশজনটা তোকে রাখলা ছোৱালীগিলা। এরকম ছোৱালী भी আহে जिंदगी में, देखली ही पाली ही। तो गाइस, मुई भी এরকম চোটগিলা পালি ही। তো মুই ভি নাই বলবো যে মুই ভি কারো প্যার মে নাই পড়লি, আমি নাই পড়লি, তামু নাই পড়লি। মুই ভি পড়লি, মুই ভি গম পাইলা। ও কারণে আমি আজ তোদের মাঝে আমি বলতে পারি, যাতে কি এইগুলা তোদের নাই হোক। আসে वाला दिन में তোরা ভাল পড় লিখকে ভাল ক্যারিয়ার বানা, ফোকাস দে, গোলে ফোকাস দে, যাতে কি আসনে वाला दिन में তোরা কোনোটা করে খাতে পারবি, যাতে কি এরকম দুবারা নাই পড়। তো গাইস, ভাল পোয়া के चक्कर में নাই পড়, নাহলে লাইফ বরবাদ তোদের ভি। তো গাইস, আজি কথা আপনারা আর তোরা পড় लिख के ভাল आदमी बन, ভাল নাম কামা, মা বাপ के नाम राख। ওটা में তোর ভালা है जिंदगी, তোরা কোনো বনবি আর উন্নত মে পথ মে যাবি তোরা। তো গাইস, যদি ভিডিওটা ভাল লাগে তো কি বুঝি পালি আর কমেন্ট করবি, লাইক করবি। যদি নতুন চ্যানেল মে নতুন আহি তো প্লিজ সাবস্ক্রাইব করবি, নাই ভুলা যাবি সাবস্ক্রাইব করতে হলে, নাই ভুলা যাবি লাইক করতে হলে। আর আজকে ভিডিও এতনাটাই। জয় হিন্দ, জয় আয়কম, জয় আদিবাসী। Thank you so much.